పట్టుకొమ్మలుగా ఉన్న గ్రామాల్లో అభివృద్ధి ధ్యేయంగా ఉమ్మడి కూటమి ప్రభుత్వం కృషి చేస్తూ ఉంటే క్షేత్రస్థాయిలో మాత్రం అధికార యంత్రాంగం ఆశయానికి తూట్లు పొడుస్తోంది. తూర్పుగోదావరి జిల్లా రాజానగరం నియోజకవర్గంలోని సీతానగరం మండలంలో రఘుదేవపురం నుంచి ముగ్గుళ్లకు R&B రోడ్ కోసం 2,90,00,000 రూపాయలతో పనులు చేశారు. అయితే ఆ సీసీ రోడ్డు నాసిరకంగా ఉందని విమర్శలొస్తున్నాయి. పూర్తి స్థాయిలో పనులు చేయకుండా హడావుడిగా ప్రారంభోత్సవం చేసి చేతులు దులుపుకున్నారు. దీంతో వాహనదారులకు ఇబ్బందులు పడుతున్నారు. మరింత సమాచారం మా కరెస్పాండెంట్ అయ్యప్ప స్వామి అందిస్తారు. ఆంధ్రప్రదేశ్ రాష్ట్రంలో పంచాయతీరాజ్ వ్యవస్థకు సంబంధించి కూడా గ్రామాలే పట్టుకొమ్మలు. అటువంటి గ్రామాల్లో పూర్తి స్థాయిలో అభివృద్ధి చేసేందుకు ఉమ్మడి కూటమి ప్రభుత్వ సారథ్యంలో అనేక ప్రయత్నాలు కొనసాగుతున్నాయి. కానీ రాష్ట్ర ప్రభుత్వం అనేక ప్రయత్నాలు చేస్తున్నా క్షేత్రస్థాయిలో అధికారులకు సంబంధించి చేస్తున్నటువంటి నిర్లక్ష్యం కారణంగా ప్రభుత్వానికి చెడ్డ పేరు వస్తుంది. ప్రస్తుతం మనం ఏదైతే రాజానగరం నియోజకవర్గంలోని సీతానగరం మండలానికి సంబంధించి కూడా ప్రస్తుతం ఏదైతే ముగ్గళ్ళ R&B రోడ్డు వరకు కూడా సీసీ రోడ్డు ఏర్పాటు చేశారు. సుమారుగా 2,90,00,000 రూపాయలతో ఈ సీసీ రోడ్డును కూడా ఏర్పాటు చేసిన పరిస్థితి ఉంది. ఒకసారి మనం విజువల్తో చూసుకుంటే కేవలం ఇటీవల కాలంలోనే జనవరి 9వ తేదీన ఈ రోడ్డును ప్రారంభించారు. అయితే దీనికి సంబంధించి కూడా MGNRDC నుంచి సుమారుగా 2,90,00,000 రూపాయల నిధులతో ఏర్పాటు చేసినటువంటి ఈ సీసీ రోడ్డుకి సంబంధించి రైతులు మొదట్లో చాలా ఆనందం వ్యక్తం చేశారు. కానీ ఇప్పుడు ఇదే వీరి పాలిట శాపంగా మారిందని కొంతమంది రైతులు ఇక్కడ ఆందోళన వ్యక్తం చేస్తున్నారు. ప్రస్తుతం ఈ ఆందోళన వ్యక్తం చేసిన సంబంధించి కొంతమంది రైతులు మన దగ్గర ఉన్నారు. వారు మాట్లాడే ప్రయత్నం చేద్దాం. అసలు ఏం జరిగిందని. మాది రఘుదేవపురం సార్. మేము ఒక సామాన్య రైతులు అండి. మామూలుగా ఈ రోడ్డు 2,90,00,000 పెట్టి శాంక్షన్ అయిందని అన్నారండి. పోతం మొదలెట్టారు. పోతం మొదలెట్టే శుభ్రంగా క్వాలిటీ లేకుండా పోసారండి సార్. క్వాలిటీ రఘుదేవపురం నుంచి అండి ఇలాగ ముగ్గళ్ళ సీసీ రోడ్డు కంట పోసారండి. ఎలాగో పోసారండి. ఎడలు ఇంకా పెంచాలండి. ఇది అసలు తక్కువ పోసారండి. మళ్ళీ తక్కువ పోతే మనం ఇక్కడ ఉన్న పంచాయతీ ప్రెసిడెంట్ వాళ్ళని అడిగితే వాళ్ళు ఏమీ సమాధానం చెప్పలేదు సార్. సమాధానం చెప్పలేదు. వాళ్ళు అల్లిపోతారు, మీకు బాగానే పోతున్నారు కదా అని చెప్పుకొచ్చారండి. సమస్య ఏముందండి, అదిగో శుభ్రంగా పడిపోతున్నారండి. ఎక్కడి నీళ్ళు అక్కడ కంచి కూడా నేనే కట్టానండి. పడిపోతూ ఉన్నాడు. కోమలోకి వెళ్ళిపోయి 15 రోజులు ఉండిపోయింది రాజమండ్రిలో. కోనాలో రైతండి. ఇలాగ వెళ్తారు. పడిపోతే ఇక చూడండి, ఇది పదవి కట్టాలండి. గోడ కట్టాలి. గోడ కూడా కట్టలేదండి. గట్టిగా అడిగానండి నేను ఒకనాడు ఆ కాంట్రాక్టర్ని. అడిగితే వేసవకాలం వచ్చే కడతామండి, మే నెలలో అన్నాడు. మే నెలలో కడతాం అన్నాడు. ఎమ్మెల్యే గారు ఇక్కడ మీటింగ్కి వచ్చాడు, బత్తుల బలరామకృష్ణ గారు. మీటింగ్కి వచ్చే ఇక్కడ రోడ్డు బాగోలేదండి, అసలు పోయలేదు సరిగాను, చూదురుగా రండి అంటే ఆయన రాకుండా వెళ్ళిపోయాడు సార్. తెచ్చి ఇంకా ఏదండి ఈ అధికారులు చేయాలి కదండి సార్. ఈ అధికారులు చేస్తలేదు కదా. చేయాలండి కదా. అంత దీన్ని బర్మలు అవి పోయమంటే సరిగ్గా పోయలేదండి. ఇది 2,90,00,000 అండి. NRDC రోడ్డు. ఇది వచ్చి 15 అడుగులు సీసీ రోడ్డు వేయాలండి. అయితే ఇది 11 అడుగులు చిల్లరేశారు. 3 అడుగులు బర్మలు అటు ఇటు 3 అడుగులు బర్మలు వేయాల్సి ఉండి వేయకుండా నాణ్యత లేని రోడ్డు వేసారండి. అన్ని పొగుళ్ళు వచ్చినాయి చాలా వరకు. అధికారులకి అన్ని రకాలుగా చెప్పినా అసలు పట్టించుకోలేదండి. మేము ఏదో రోడ్డు వేసారు, బాగానే సంతోషపడ్డామండి. సిమెంట్ రోడ్డు బోతులంటే వెళ్ళే వాళ్ళం బాగుంది అని చెప్పి అనుకుంటే వీళ్ళైతే అధికారులు అయితే మట్టుకు దీన్ని అసలు పట్టించుకోకుండా అసలు దీన్ని చూడలేదండి. ఆ తర్వాత ఇక్కడ లైట్లు ఉండవండి. పొలాల రోడ్లు కాబట్టి లైట్లు ఉండవు. ఏదైనా ట్రాక్టర్ ఎదురు వస్తే ఇంకో ట్రాక్టర్ కానీ ఇంకో బండి కానీ వస్తే లేదండి. బర్మలు అయితే 1 కిలోమీటర్ వరకు బర్మలు అసలు పోయేలేదండి. కొంతవరకు పోసిన కాడమో పెద్ద పెద్ద గంటల కింద ఉన్నాయండి. మీకు కాడ చూసుకోవచ్చు, ఇబ్బంది ఏం లేదండి. ఈ అధికారులను కొంచెం మేము దీన్ని బాగా చూసుకుని ఈ రైతులకి, మేము రైతు పక్షంలో చాలా ఇబ్బంది పడిపోతున్నామండి. దీని గురించి మేమే కదండి అందరూ కూడా, ఈ రఘుదేవపురం రైతులందరూ కూడా చాలా రకరకాల ఇబ్బందులు పడుతున్నారు. అది అధికారులు ఇక్కడ రైతులు వచ్చి ట్రాక్టర్ దానికి వస్తే ఒక లారీ పెడితే పక్కన ట్రాక్టర్ వెళ్తలేదండి. సరేండి. ఇప్పుడు రైతులు రేపు నుంచి మళ్ళీ CMR దాని నుంచి వెళ్తారండి. కొంతమంది ఎండబెడతారు, కొంతమంది డైరెక్ట్గా అది లారీకి లోడ్ అయిన తర్వాత ఆ లారీ వచ్చి పెట్టుకుంటే ట్రాక్టర్ రైతుది ఖాళీ బండి కానీ బరువు బండి కానీ అసలు బండి వెళ్ళేలా లేదు. బర్మలు వేయాలండి. ఇది విజిలెన్స్ రిపోర్ట్ ప్రకారంగా అయితే 15 అడుగులు సీసీ వేయాలండి. అటు 3 ఇటు 3 అండి అడుగులు బర్మలు వేయాలి. కానీ విజిలెన్స్ లెక్కల్లో అంత ఉందండి. కానీ వీళ్ళు 11-12 అడుగులు లోపు వేసారు. అధికారుల నిర్లక్ష్యం వల్ల జరిగిందో లేకపోతే అక్కడ మేమైతే ప్రభుత్వం చాలా బాగా చేసి పెట్టిందని మేము చాలా సంతోషించాం. కానండి దీన్ని ఉత్తి గాడిదలో నీళ్ళలో పోసిన పన్నీర్లా చేసేసారు. ఈ 2,90,00,000 ఉత్తిని పోనట్టేనండి డబ్బులు.
మరికొంతమంది రైతులు ఉన్నారు. అసలు ఇక్కడ ఉన్నటువంటి స్థానికులు చాలా ఆందోళన వ్యక్తం చేస్తున్న పరిస్థితి ఉంది. చెప్పండి, అసలు మీ సమస్య ఏంటి అసలు? మా సమస్య రోడ్డు మరీ క్వాలిటీ లేదండి. రోడ్డు ప్రభుత్వం ఏమో అందంగా చేయాలనుకుని పురమాయించిందండి. ఈ రోడ్డు మట్టుకు మాత్రం అధికారుల వాళ్ళు నిర్లక్ష్యం వల్ల ఈ రోడ్డు ఇలాగ సిరాగ్గా ఉందండి. ఎక్కడ బళ్ళు మోటార్ సైకిల్ మీద పడిపోతాం. ఈ రోడ్డు ఏమో ఇరుకు వచ్చేసి బర్మలు అయిపోవటం. మాకు సైడ్ లేవండి. మాపులేమో లైట్లు లేక బొదులంప పడిపోతున్నారండి. అసలు రోడ్డు కూడా పెద్ద ఎలాంటి కూడా లేదు. టాటర్ అక్కడ వస్తే ఇక్కడ ఆపుకోవాల్సి వస్తుందండి. బండోడు కూడా మాపులు వచ్చి చాలామంది పడిపోతున్నారండి పొంతలో. ఇంకా మొన్న అక్కడ పడిపోవడానికి బ్లడ్ వచ్చేసింది అతనికి. కుర్రలేమో అక్కడ పడిపోరు. ముందే రోడ్డు ఉంది, ఇప్పుడే రోడ్డు ఉంది. ముందర ఎలాంటికి ఉండేదండి. ముందర అక్కడ మట్టి తీసి ఇక్కడే వేసారు కానీ ఇంకా దూరం తెచ్చిపోయలేదు. ఏదైతే ఉమ్మడి కుటుంబ ప్రభుత్వ సారథ్యంలో సుమారుగా 2,90,00,000 రూపాయలతో నిర్మించిన ఈ రోడ్డు చాలా నాశరకంగా ఉందని రైతులు ఆరోపిస్తున్నారు. ఇక్కడ మనం ప్రధానంగా కూడా గమనించవచ్చు. ఇక్కడ ఉన్నటువంటి సీసీ రోడ్డు దాదాపుగా ఇది అత్యంత ప్రధానమైన రోడ్డు. ఈ రోడ్డుకి సంబంధించి మనం ఒకసారి విధులతో చూసుకుంటే ఏదైతే సీసీ రోడ్డు ఏర్పాటు చేస్తారో కానీ సీసీ రోడ్డు పక్కన కనీసం 3 అడుగులు రెండు వైపులా కూడా 3-6 అడుగులు బెరమలు ఏర్పాటు చేయాల్సి ఉంటుంది. కానీ కనీసం ఈ రోడ్డు ఎంత 2,90,00,000 రూపాయలతో నిర్మించిన రోడ్డుకు బెరమ వేయకపోవడంతో అది మొత్తం మట్టి పిల్లలు విరిగిపోయి ఇక్కడ ఉన్నటువంటి బోధులో పడిపోతున్న పరిస్థితి ఉంది. అదేవిధంగా ఇక్కడ ఉన్నటువంటి కొంతమంది రైతులు సడన్గా వచ్చినటువంటి కొంతమంది రైతులు ప్రమాదాలకు గురై కోమాల స్థితిలో కూడా వెళ్ళిపోయి ప్రాణాపాయ స్థితిలో చేరుకున్నామని రైతులు ఆవేదన చేస్తున్నారు. కొంతమంది రైతులు ఇక్కడ ఈ ప్రమాద హెచ్చరిక బోర్డులు కూడా లేకపోవడంతో ఇక్కడ ఉన్నటువంటి రైతులు స్వయంగా ఉన్న కొంతమంది రైతులు కర్రలతో ఏర్పాటు చేసుకుని మరోసారి ఇటువంటి ప్రమాదం జరగకుండా వాళ్ళు చర్యలు తీసుకుంటున్న పరిస్థితి ఉంది. అయితే దీనికి సంబంధించి కూడా పూర్తి స్థాయిలో దీనిపై విజిలెన్స్ ఎంక్వైరీ జరగాలని కొంతమంది రైతులు కోరుతున్నారు. దీనికి సంబంధించి ఓవరాల్గా చూసుకుంటే రాజానగరం నియోజకవర్గంలో ఉన్నటువంటి సీతానగరం మండలం రఘుదేవపురం నుండి ముగ్గల్లా వరకు సీసీ రోడ్డు మెయిన్ రోడ్డు వరకు కూడా దాదాపుగా 2,90,00,000 రూపాయలతో MGNRS నిధులతో నిర్మించినటువంటి ఈ సీసీ రోడ్డు నాశరకంగా ఉండడంతో పాటు బెరమలు ఏర్పాటు చేయకపోవడంతో రైతాంగం తీవ్ర ఇబ్బందులు పడుతున్నామని ఆవేదన వ్యక్తం చేస్తున్న నేపథ్యంలో పూర్తి స్థాయిలో జిల్లా యంత్రాంగం స్పందించి ఎవరైతే సంబంధిత కాంట్రాక్టర్కు నోటీసులు అందించి పూర్తి స్థాయిలో రోడ్డు నిర్మాణం చేపట్టాలి. అదేవిధంగా బెరమలు కూడా పూర్తి స్థాయిలో ఏర్పాటు చేయాలని, అదేవిధంగా నాశరకం చేసినటువంటి కాంట్రాక్టర్ను బ్లాక్ లిస్టులో పెట్టడమే కాకుండా పూర్తి స్థాయిలో అతని వద్ద నుంచి రికవరీ చేయాలని అందరూ స్థానిక రైతులు కోరుతున్న పరిస్థితి ఉంది. కెమెరామెన్ సత్యరాజ్తో IFSM TV5 న్యూస్ రఘుదేవపురం ముగ్గాల సీసీ రోడ్డు నుండి.